ऐं मंगुष्ठाभ्यां नमः क्लीं तर्जनीभ्यां नमः सौ मध्यमाभ्यां नमः सौ अनामिकाभ्यां नमः क्लीं कनिष्ठकाभ्यां नमः ऐं करतलकर पृष्ठाभ्यां नमः ऐं हृदयाय नमः क्लीं शिरसे सौ सुखाय कवचाय हूं क्लीं नेत्रत्रयाय वौषट ऐं अस्त्राय फट ओं भूर्भुवस्व तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मापो ज्योतिरस्मिन् ब्रह्म भूर्भुवस्वरूम् इति दिक्पन्दा ॐ भुवं स्वः महं जन्म तथा सत्यं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् मापो ज्योतिरस्मिन् ब्रह्म भूर्भुवस्वरूम् इति दिक्पन्दः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वर गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः स्थावरं जङ्गमं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः अज्ञानिना तिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरन्मीलितं येन तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं क्लीं ऐं सौ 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 ऐं ह्रीं श्रीं क्लीं ऐं क्लीं सौ सौ क्लीं ऐं ऐं ॐ ह्रीं श्रीं क्लीं हरिहरपुत्राय पुत्रलाभाय शुक्रनाशाय मदगजवानाय महाशास्त्रे न ज्वालज्वालसूरिणि अस्य यजमानस्य सर्वशत्रुं समर समर क्षेमलाभां कुरु कुरु दुष्टग्रहं स्वाहा। नमस्ते लेडीज एंड जेंटलमैन, after a long time I wanted to start a new series on Lalita Sahasranama and its practical significance. In precise, the very reason for doing this Lalita Sahasranama is that with the increasing devastation in the present day society, the kind of apathies or the kind of situation that we have come back, we can say it as coming back to square one with wave two coming into picture, and scientists forecasting about wave 3, wave 4, wave 5, wave 6, etc. These mutations or whatever that we are talking about, the very point to talk about Lalita Sahasranama is there is only one cross reference that one needs to understand. There is one very beautiful line that is called Akhilanda Koti Brahmanda Nayaka Nayika. Who is this Lalita Devi? Even before getting into the subject, this being an introductory kind of thing, I just wanted to focus on that. Ivalla unde paristhitini chuste kanaka manaki mano akhilanda koti brahmanda nayika nayaka antu untam mano. Asali Lalita Devi evaru? అది మనం అక్కడ ఆలోచించుకోవాల్సింది. ఈ లలితాదేవి యొక్క ఎక్కడి నుంచి ఉద్భవించింది? అసలు లలితాదేవి, మనం ఇక్కడ భండాసురుడు గురించి కూడా మనం మాట్లాడుతూ ఉంటాం. భండాసురుడు అంటే భండ ప్లస్ అసుర, మనలో భండతనం ఉంటుంది అది.
అసురత్వం అనేది కూడా ఉంటుంది. అది ఎలా పోతుంది? భండాసురత్వం అనేది ప్రతి మనిషిలోనే ఉంటుందా? అది అక్కడ అర్థం చేసుకోవాల్సింది. ఈ లలితా సహస్రనామం చేసేటప్పుడు మనలో ఉన్న బండతనం అంతా పోతుంది. మనం అది అక్కడ అర్థం చేసుకోవాల్సింది. ఇది మొదలు పెట్టడానికి నాకు చాలా రోజులు పట్టింది. దరిదాపుగా ఒక 3 వారాలు పట్టింది, 4 వారాలు అర్థం చేసుకోవడానికి. చెప్పాలి అంటే నేను దేవి ఖడ్గమాల గురించి కూడా మాట్లాడాను ఇంతకుముందు వీడియోలో. ఇప్పుడు నేను మాట్లాడుతుంది లలితా సహస్రనామం. లలితా సహస్రనామం అంటే 1000 నామాలు, ఒక సహస్రం. ప్రతి పేరుకి, ప్రతి ఒక్క పేరుకి, ప్రతి ఒక్క రూపానికి చాలా అర్థం ఉంది. అది అక్కడ మనం అర్థం చేసుకోవాల్సింది. ఇక్కడ మనం చాలా దాన్ని ఏంటంటే కీలకమైన పాత్ర ఉంటుంది. మనం అనుకుంటాం మనలోని దైవగణాలు ఉంటాయి, రాక్షస గణాలు ఉంటాయి. అన్నిటికీ మించి శివతత్వం ఉంటుంది. ఆ శివతత్వమే ఇక్కడ ఉంటుంది. ఇక్కడ శక్తితత్వం ఇక్కడ ఉంటుంది. మనకి సహస్రాల్లో దాటి పైన ఇది మనం అర్థం చేసుకోవడం ఎలా? దీనికి ఒక కథ ఉన్నది. అదేంటి కథ? ఏంట కథ? ఈ కథ చెప్పడంలోని అర్థం ఏంటి? మనం అది కూడా మనం అర్థం చేసుకోవాల్సిందే. వశిని వాగ్దేవతల మధ్యలోని సంభాషణలో ఇదంతా వస్తుంది. ఎవరి వాగ్దేవత, ఎవరి వశిని దేవత? మనం అనుకుంటూ ఉంటాం ఏంటంటే, ఇప్పటిదాకా నేను ఆకార స్వరూపాన్ని చేస్తూ అసలు నిరాకార స్వరూపాన్ని నేను మర్చిపోయాను. నిరాకార స్వరూపాన్ని పూజిస్తూ చేసిన తర్వాత ఉన్న అనుభూతి ఉందే, అది ఇంత అంత కాదు. మనం అది అక్కడ అర్థం చేసుకోవాల్సింది. ద పాయింట్ ఈజ్ వి నీడ్ టు అండర్స్టాండ్ ద వెరీ ఎగ్జిస్టెన్స్ అండ్ కో ఎగ్జిస్టెన్స్ ఆఫ్ గాడెస్ లలితాదేవి. హూ ఈజ్ దట్ గాడెస్ లలితాదేవి? ఫ్రమ్ వేర్ షీ గాట్ ఎవాల్వ్? హౌ డు యునో రికగ్నైజ్ దట్ యునో యు ఆర్ వన్ ఫార్మ్ ఆఫ్ దట్?
Sorry about that. Is the one very important point which one needs to understand at first place. Secondly, it's a dialogue between Vashini and Vagdevata. Vashini Vagdevatas and the, you know, Vashini Devatas, where we are talking about Akhilanda Koti Brahmanda Nayika and Nayika's characters. That's a very important point. Of course, one may say, you have already spoke about Devi Khatmala. Devi Khatgamala talks about Devatas, Anaga Devis and all. But here, the very existence of the universe as a whole, one can understand. Of course, one may ask, is that so important for one to really understand that? I say yes. Because today there are various reasons for that. Since this is the introductory kind of thing, I would want to talk from the scientific front, astrophysics front. When I talk about Akhilanda Koti Brahmanda Nayika, Akhilanda Koti Brahmanda Nayika, Koti Brahmanda Nayika, that means she is the ruler for everything. She is the ruler for Akhilanda Koti Brahmanda. As I say, Indanda Brahmanda Pindanda, which existed, which exists in our body. We are Ida Pingala and Shishumna Nadi. And our body itself is the biggest universe. Though I will be explaining the story of the very existence of Lalita in cross-reference to Lalita Upakhyana. Ikkada manam telusukovalsindi entante, nenu scientific ga matladutunnanu ikkada. Scientific ga mundu matladadu. అఖిలాండ కోటి బ్రహ్మాండ నాయిక అంటున్నాం మనం. అఖిలాండ కోటి బ్రహ్మాండం అన్నిటికీ ఆవిడే నాయిక. అంటే ఇక్కడ ఒక రకంగా చెప్పాలి అంటే బ్రహ్మాండ అనగానే మన దేహమే పెద్ద బ్రహ్మాండం. దాంట్లోనే ఇండాండం ఉంది, దాంట్లోనే పిండాండం ఉంది. బ్రహ్మాండ ఇండాండ పిండాండ, దీన్ని మనం ఇడ పింగళ శిశువు నాడి ద్వారా చేస్తాం. అది అక్కడ అర్థం చేసుకోవచ్చు. ద వెరీ పాయింట్ every one of us are missing today is, including scientists are not able to understand. Still they are sending satellites, space shuttles and all in understanding the very fact of the existence of the planets. And there are crores and crores of galaxies.
widespread, which none of us can travel. ఇక్కడ సైంటిస్టులు మనకి ఈ స్పేస్ షటిల్స్ ఇవన్నీ పంపిస్తున్నారు తెలుసుకోవడానికి అసలు బ్రహ్మాండం ఎంతవరకు ఉన్నది ఏంటి ఇది అది అంటూ. అంటే మనం యథార్థం తీసుకోవడం లేదు అక్కడ సైంటిస్ట్స్. అంతా అఖిలాండ కోటి బ్రహ్మాండంలోనే ఉన్నది కథ. బ్రహ్మాండం ఇండాండం పిండాండంలోనే ఉంది. మీరు అనొచ్చు ఏంటి కస్మై దేవాయ హవిష విధేమ, మళ్ళీ అక్కడ ఒక ప్రశ్న. అంటే ఇక్కడ ఎన్ని రకాలుగా ఈ యొక్క తత్వాన్ని మనం చెప్తున్నాం అనేది అర్థం చేసుకోవాల్సిన విషయం. మనం విష్ణు సహస్రనామం తీసుకోండి, లలిత సహస్రనామం తీసుకోండి, బ్రహ్మ భాష్యం తీసుకోండి, బ్రహ్మాండ భాష్యం తీసుకోండి, వివేక చూడమని తీసుకోండి, సౌందర్య లహరి తీసుకోండి, అన్నిటికీ మూలం ఎవరి ఎవరిది ఎవరి లలితాదేవి. లలితాదేవి యొక్క అవసరం ఎందుకు వచ్చింది? ఈ అనగాదేవిలు వీళ్ళందరూ ఉన్నారు, ఎవరు వీళ్ళందరూ? అది లలితా సహస్రనామం గొప్పతనం. దిస్ ఈస్ ద బ్యూటీ ఆఫ్ లలితా సహస్రనామం, వేర్ వీఆర్ టాకింగ్ మోర్ అబౌట్ అండర్స్టాండింగ్ ద దిస్ బ్రహ్మాండ ఇండాండ అండ్ పిండాండ కాన్సెప్ట్. మేబీ ఎస్, సైన్స్ హ్యాస్ ఇంక్రీజ్ ఇట్స్ విడ్త్, నెవర్ ద లెస్ దిస్ బీయింగ్ అన్ ఇంట్రడక్షన్ ఐఎమ్ జస్ట్ లీవింగ్ దిస్ వీడియో టు దిస్ పాయింట్. రెస్ట్ ఐ విల్ బి టాకింగ్ ఇన్ మై నెక్స్ట్ వీడియో. దిస్ ఈస్ వన్ పాయింట్ విచ్ వన్ నీడ్స్ టు అండర్స్టాండ్. ఇది నా మొదటి వీడియో, దీనికి ఇంట్రడక్షన్ ఇవ్వాలి అని చెప్పి దీంట్లో చాలా తక్కువ చెప్తున్నాను. నేను వచ్చే వీడియోలో దీని గురించి నేను డీటెయిల్గా మాట్లాడతాను. థింక్ అబౌట్ ఇట్, స్టే బ్లెస్డ్, హ్యావ్ బ్లిస్ఫుల్ లైఫ్, మే ద గురుస్ గ్రేస్ బి విత్ ఆల్, లోకా సమస్తా సుఖినో భవంతు, సర్వే జనా సుఖినో భవంతు, యా దేవి సర్వభూతేషు శక్తి శక్తి రూపేణ నమస్తస్యై నమస్తస్యై నారాయణాయ సమర్పయామి. యాజ్ అ పార్ట్ ఆఫ్ నోట్ అండ్ డిస్క్లైమర్, నేను కూడా మనిషినే, నేను కూడా తప్పులు చెప్తూ ఉంటాను. దీంట్లో ఏంటైనా తప్పులు ఒప్పులు ఉంటే కనుక ఒక చిన్నవాడిగా క్షమించాను. దయచేసి ఇంట్లో ఉండండి, ఎక్కడికి వెళ్ళకండి, మంచి భోజనం తినండి, పుష్కలంగా తినండి, ఇంట్లో చేసే భోజనం అదే ఆరోగ్యానికి శ్రేయస్కరంగా ఉంటుంది. ఈ టైంలో స్టే సేఫ్, హ్యావ్ ఎ బ్లిస్ఫుల్ లైఫ్. May the Guru's grace be with one and all across the world. Have a nice day. Shri Gurubhyo Namaha.